Hello guys, welcome to my channel Nikhil Bhai. Please like, share and subscribe to my channel. ఇప్పుడైతే మనం మళ్ళీ క్లాస్ కోడ్ ఆడుతున్నాం. క్లాస్ కోడ్ ర్యాంక్ స్టార్ట్ చేసాం. మనమైతే క్లాస్ కోడ్ ర్యాంక్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఇంకా పక్కన బెల్ ఐకాన్ కొట్టేసేయండి. ఓకే, అయితే మనమైతే క్లాస్ కోడ్ దాంట్లోకి వచ్చేసాం. మినిమం ఒక 5 కిల్స్ కన్నా ఎక్కువ కొట్టాలి సార్. అయితే స్క్రీన్ ఓకే, మనమైతే ఫస్ట్ ఎప్పుడు కూడా గ్లిచ్ అయింది నాకైతే. చూడండి, ఎనిమిస్ మంచిగా కనిపిస్తుంది నాకు. ఎక్కడెక్కడ ఎవడెవడు ఉన్నాడు పోయింది. ఇప్పుడు మీకు కూడా చాలాసార్లు అట్లా గ్లిచ్ అయి ఉంటుంది. చాలామందికి అవుతుంది. ఓకే, మన వాళ్ళు అయితే ఇక్కడనే ఉంటారు. అరే నాది నెట్ ఇప్పుడు కొంచెం ఇల్లు నాదే. అరే పెన్ను నాకే పెన్ను మనకైతే మనకి ఇక్కడ ఉన్నదన్నమాట. పైన కలిపారు డైరెక్ట్ వాళ్ళైతే. మరి ఇటు నుంచి పోతే చనిపోతుంది తప్పకుండా. నాకు కూడా తెలుసు తను పోతుంది. అరే నీ వాళ్ళు ఎట్లా కొట్టాలి? ముగ్గురు ఈ రౌండ్ ఎట్లయినా ఓడిపోవాల్సిందే. అబ్బా అబ్బా. ఓకే, ఒకటి ఇటు వచ్చి 20 ఎండ్ర 20 రా నువ్వే 20. అరే 20 అమ్మ రివైస్తుంది. అరే రివై అయిపోతుంటే అప్ప నువ్వే అన్నది చంపేసిర్రు. వీడు ఒక నుడ్డియాడు ఉన్నాడు, వీడు చచ్చిపోతాడు. చచ్చిపో నాకు తెలుసుగా. 4 హెల్త్ ఎవడని ఉంటాడు. మెడికెట్ పోయి మెడికెట్ వేసుకోకుండా చంపడానికి వచ్చిండు నుడ్డియాడు. ఓకే, ఇప్పుడైతే మనం మంచి కన్ తీసుకోవాలి. ఏ కన్ తీసుకున్నాం? టీకలు అంటే మనకు అంత మంచిగా 1 ట్యాప్ అయితే రావు. ఇక తీసుకుని బ్లూ వాల్ కూడా వస్తాయి మంచిగా. బైగా ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఇంకా పక్కన బెల్ ఐకాన్ కూడా గట్టిగా వచ్చేటట్టు. వ్యూస్ అయితే 5-6 అయినా వస్తున్నాయి, కానీ ఒక్కడు కూడా సబ్స్క్రైబ్ చేసుకుంటలేడు. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకుంటేనే కదా మీకు సపోర్ట్ ఇస్తున్నాను తెలుసు. నేను ఇంకా మోటివేషన్తో ఇంకా చేస్తాను. నాకు ఫుల్ దాకింది. మనకి దిప్పారా తిండి కలిపోతే ఇక్కడ ఉండడం సేఫ్ కాదు. అరే ఇక్కడ గోడుంది, చాలా ఇచ్చింటారు కదా. మంచిగా నడుస్తారు మన వాళ్ళు కూడా. అమ్మాయి డార్క్ నుంచి వచ్చేసాం మనం. అరే ఒక్క కిలో ఇవ్వండి, ఒక్క కిలో ఉంటారా? ఒక్క కిలో ఇవ్వకుండా మీరే కొట్టేస్తే నేను ఏం వేసుకోవడానికి వచ్చినారా? ఏం వేసుకోవడానికి వచ్చింది? పడ్డ హెడ్ వానికైతే. ఆయన వాళ్ళ జిఎస్టీ ఉంది. ఇప్పుడే ఆన్లైన్కి వచ్చినాము, ఆఫ్లైన్ వెళ్ళిపోయినాము. సరే ఇప్పుడైతే మనం ఏకే వేసుకున్నాం. ఏకైతే మనకి మంచిగా అక్క. ఇప్పుడు కూడా మర్చిపోయినాను. ఏందో కాదు గాయస్, ఊగా మర్చిపోతున్నాను. ఏకే స్కిన్ పెట్టుకోవడం. MP5 డబల్ పట్టుకుని చూడాలి. అరే డబుల్ MP5 ఉండదు రా, డబుల్ పట్టు ఒక్కటే ఉంటుంది. డబుల్ MP5 ఉండదు. అరే ఇక్కడ కొంచెం ఇప్పుడు కొంచెం అయితే అన్నమాట. మొత్తం కేక్ బంద్ అన్నమాట.
ఏకే ఉంటేనే ఒకటి ఉంటుంది గైస్. ఏడబ్లో మనం అయితే ఎప్పుడు వేసినా మన గ్లూస్ 3 అయితే వచ్చేసినాయి. గ్యాస్ మోడ్ తెలుసా గైస్? అప్పుడు 2 or 3 years ఎన్నో 2 years అనుకున్నా. 2 years బ్యాక్ ఫ్రీ ఫైర్ ఉంది తెలుసా? అదేంటి మన దగ్గర ఎన్ని పైసలు ఉంటే అన్ని గ్లూవాలు కొనుక్కోవచ్చు రియల్ గైస్. ఇప్పుడైతే లిమిట్ పెట్టింది కానీ ముందైతే ఎన్ని అంటే అన్ని మన దగ్గర ఎన్ని పైసలు ఉంటే అన్ని గ్లూవాల్స్ కొనుక్కోవచ్చు. ఇక్కడనే ఉన్నారా? నేను చూసి నేనే ఆశ్చర్యపోయినా. ఇప్పుడు ఏం తెచ్చుకున్నా పాప ఇంకా అనమాట. అరే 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 కిలో ఈడేమి కిలోలన్నీ వస్తున్నాయి రాకు. ఈ నిచ్చేనే నేను బెంచిన అసలు వస్తూనే వస్తలే ఊపి కింద పడిపోతున్నా దాని నుంచి. కొన్ని తీసుకోవడం బెటర్. ఇంకోటి ఈ డబల్ యూఎస్ తీసుకున్నా. చూడండి హెడ్ ఓకే మనమైతే వెళ్ళిపోయింది ఇటు నుంచి. ఏకే పట్టుకొని ఏకే సూపర్ గన్ కాబట్టి కిలో అయినట్టు హెడ్ కొడదాం అనుకున్నా. కిలో పైన కాక అరే ఈడేమరి ఎప్పుడు పోతాడు? అరే గ్రానైట్ వేసిండ్రు ఇంకా వేసుకోమని ఇస్తే. ఓకే మీకేం డిస్ప్లేన్స్ లేదు కదా? అరే పలగొట్టరా కరెక్ట్ హెడ్ పెట్టాలన్నమాట ఇప్పుడు, లేకపోతే మా ఇద్దరిని కొట్టేస్తాడు. నువ్వు ఇక్కడ అరే వాళ్ళు ఎక్కడున్నా? అబ్బా నేను ఏడబ్లంతో కొడతా అంటే కోసపోయింది. అసలు నువ్వే అనుకున్నాను నేనైతే. నువ్వే అనుకుని ఏడబ్లంతో అనుకుంటే గట్టి మ్యాక్స్ అంటే పెట్టింది. సరే బాయ్ సార్ బియ్య అయిపోయింది అనమాట మనకైతే. ఇప్పుడు మళ్ళీ అరే ఏం చెప్పినాను కదా. సెట్ ఓకే ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఇంకా పక్కన బెల్ ఐకాన్ కొట్టండి. బాయ్